일회용 랩 없이 전자레인지로 만드는 오무소바. 지금 공구 중인 연육랩으로 만들어 볼게요. 야끼소바면에 물 뿌리고 25cm 랩 덮어 전자레인지 1분. 넓은 접시에 랩 30cm 깔고 계란 2개 풀어줘요. 양배추, 당근 조금, 면 올리고 오코노미야키 소스 조금 뿌려줄게요. 대패 삼겹살 쫙 깔고 25cm 랩 덮어 전자레인지 5분 돌려주세요. 덮인 랩 걷고 아래 랩 반으로 접으면 오므라이스 느낌 나죠? 소스, 마요네즈, 갓소부시, 파레카루, 적초 생강 곁들이면 이자카야 분위기 제대로.